ฮ้อนบ่ลอย ออกไปนั่งอยู่นอกไสแล้วมันฮ้อนแฮง มืนตา อย่าพานอน สบายดีพี่น้อง หัวเข่ายังสั่นแยกๆ อยู่แม่แบงเอ้ยว่านะ จักปีก่อนนี่ ใช่ 16 หัวเข่ายังสั่นแยกๆ อยู่ แล่น ห้วย แล่น โลด แล่นไปแล่นมาโลด อ่อนเข่า อ่อนเข่าบาดนี่ ว่าขอขี่รถแหละ เขาขี่รถไป เอานำพวนนำเกิ่งอะน่ะ แม่แบงโทรไปว่าอ้อยพาเลยล้มโลด แล่นก็บ่เป็นแล่น บัดนี้หัวเข่าลอยลงลอยลง ขี่แน่ ขี่แน่ว่ะ เวลาอันข่อยสิไปส่งเลย บัดไปส่งข่อยปาซาเล้ง บ่ ข่อยสิเอาซาเล้งไปเลยว่ะ โอ้ย ยามลูกบ่ได้ก็พอดีขี่ซาเล้งไปเลยว่ะ ไปซักยาว่ะ จนสั่นเบิด เฮานั่นแหละมาแต่ ข่อยเห็นแล้วเจ้ายืนอยู่หั่นน่ะ ข่อยบ่ได้ฮ้องเจ้า แม่แบงบอก ในเฮือนน่ะ ในเฮือนบ่เถียงน่ะ บ่ได้ฮ้องและพาเอาห้องแม่แบงโทรไว้ๆ เด้อ ไว้ๆ เด้อ เพราะว่า จักแม่นเหตุมันหนัก ก็แม่น ก็แม่นความลาว แม่เจ้าไปปาโทรศัพท์มาใส่แม่น่ะ มันบ่มีเน็ต ฮะ เราบ่มีเน็ต โอ้ย เฉพาะโทรแล้วก็บ่ฮับ โทรสองเทื่อก็บ่ฮับ โทรหาป้าวอน โทรศัพท์กับป้าคนนี้อีก เออ ลุงงอนบัดนี้ เออ ลุงงอน ลุงงอนมาสัญญาณแล้วโทรศัพท์ เม็บ เม็บ โอ้ย เม็บสักยา ลุงงอนเล่นไปใส่ อีกได้บ่ แค่นี้พอติงเดี๋ยวลุงส่งนะ มาใหม่เขาว่า เออ 2 โมงเขาจะสิมาใหม่ว่ะ เขาเมือนะฮะ เขาบ่ได้ทันได้ เขาเจ้าบ่ทันได้กินหยังดอก อันนี้เขาเจ้ายังหาก็เลิกฮับแขก อยู่หั่นแหละเนาะ ข่อยจะสั่นหยอกๆ แล้วเฮ้ย แล่นลบใต้ลบเหนือแล้วบ่จักได้เพจเฮ้ย ปากน้ำมันเลยเด้อ ปากน้ำมันอย่ามันดับ โอ้ย อย่านอนเด้อ เขาก็จำบ่ได้ล้างมือ โอ้ย เบรกในทางโค้งหั้นนะ นั่นสิ เราขี่ไว เราขี่มาไวแต่ทางโค้งเราเบรกแล้วมันอ้า สิไวเติบข่อยกะว่า ทางโค้งเบรกมาแต่เสริม เพราะว่ามันจังลากมาตั้งแต่ผู้ฮอดทางเขาหน้า ทางเขาหน้าไป มันลากมาแต่ผู้ฮอดทางเขาเฮือนป้าซิมเนาะ มันจังได้ลงน่ะ กายทางเขาป้าซิมหน่อยหนึ่ง เห็นบ่ บ่อนมาลงน่ะเนาะ แล้วมันก็ลากมาไกลเติบ อันรถน่ะพกมากับคน ล้มเซิงหั้นแหล้ว แฮงหั้นแหล้ว คนก็หลับเลย บ่ฮู้เมื่อเลย ขอแต่อันไข้อันผ้าปิด อย่านอน โอ้ย มืนตา อ่อนอันอ่อนไปเลย บ่ฮู้สึกหยัง เฮ็ดกะเด้อยู่แล้ว บ่ได้ฮู้สึกหยัง มืนตาก็บ่ได้มืน เอาว่า มา มา มาเอาน้ำมาเป่าแน่ เอาน้ำมาเป่าแน่ ยินเพิ่นเว้าในโทรศัพท์ ทางนี้แล่นกับหัวเข่าลอยลงลอยลงแล้วบาด โอ้ย อีนุ่นกูโทรหาเขาก็ได้ อยู่เฮือนประชาชน ว่าซั่น เขาก็แล่นอยู่เฮือนประชาชน ไอ้หยัง เพราะว่าอีนุ่นน่ะ ไปเบิ่งอ้อยนะ ว่าซั่น อ้อยรถล้มว่ะ อยู่เฮือนประชาชน เขา เฮือนประชาชนน่ะใส่ ขี่รถไปหาประชาชนไปแล้ว เฮือนแม่แบง ไปบอกเลยเพิ่นว่า อยู่เทิงบ่ได้ อยู่เฮือนงอน กลับมาพี่อีก บ่ มามื้อเช้านี่บ่ อ้อยมาแต่ดอง จักมาตอนไหนได้ มาแต่ดองนะฮัก อันนี้น่ะจักสิไปดองหรือสิไปไส เสียงจนบ่ นั่น เสียงบ่มีหยัง เสียงบ่มีหยัง ค่อย ค่อย ค่อยอยู่ อ้ายบอกเลยว่าค่อย ค่อยอยู่ซั่น คืออยู่เอ้ย คืออยู่หำแม่น อันหยัง อันไหม อันไหม ไหม ไปเดียวเบิ่งอันไหม เขาเว้ากันอยู่หม่องอันชมสการนั่นแล้ว บักนิวมาถามว่า เบรกกัน อ้าว เป็นลมไม่ใช่เหรอ ว่าแต่มองตอนนั้นเพื่อนขอลง เพื่อนขออีกบ่ได้โหลด เราไม่โทรมาหาเขาขาค้ำ เขาเอาขาค้ำ หรือว่าลืมเอาขาค้ำขึ้นบ่วะ มันจืดไหน เจือดเลยนะเขาเนี่ย มันเจือดเลย ลมหนาแข้งนี่ก็เจือด ลมกันหลดนี่ บ่ หาซาหาเบิ่งนี่ เฮา คันบ่ลืมเอาขาค้ำขึ้นระยะเลยโค้งแล้วมาแล้วมันสิเบรกบาด เลยโค้งเลย แล้วมันสิเบรกบาด เบรกแล้วมันแหละ เบรกมันเลยเสียหลักเด้ เฮาเบรกแฮงแล้วมันแหละลากเลยบาด กันเบรกหนา มันว่ามีผู้ชายแล่นตัดหน้า ปีนี้บ่มี ปีนี้มีผู้ชายแล่นตัดหน้ามาของเขา เห็นไหมคะ มองโค้งเลยอะ มันเบรกนะ เมายังบ่ทันกิน ข่อยเลี้ยวเบิ่งแต่มองโค้ง เบรกมาแต่มองโค้ง ว้าว มาของมันเห็นเลย เออ แล่นตัดหน้า มีผู้ชาย มีผีผู้ชายแล่นตัดหน้าเฒ่าๆ ว่าซั่น ยิ้มไปยิ้มจะชื่อ เธอก็ยิ้มใส่ชอบ ตัดหน้ารถนางอ้อยเลยพารถล้ม พี่น้องเอ้ย เจ็บอีกแล้ว ตาหามขึ้นรถซาเล้ง ไปเวียกกันนะ อันนี้ มันสิไปเป็นเดือนเลย ไปเวียกหยังเนาะ เวียกบ้านดงนี่เนาะ เฮ้ย ได้เวียก ฮะ พูดค่อยๆหรอก ค่อยๆนะ ที่มาเปิดกระพิวนะ ไปได้รถเธอเนี่ยจ้ะ เออ ชวนไปเดี๋ยวไปเดี๋ยวแล้ว โอ้ย เมื่อยลอย ไป เขากำลังสิจูดบ่เที่ยงเนาะ เอ้า ตุ้มๆนั่นแล้ว ก็ตุ้มๆนั่นแหละ ตุ้มๆนั่นนี่ก็ลงบึ้มแล้วเขาอะ แล้วก็เบิ่งเขาอยู่ เขาจะสิจูด เออ ซองเขาเจ้า แล้วเขาเจ้าสิจูด แล้วเขาก็นั่งซอง เราเห็น ชอบตัวนี้พนักงานลง นี่นะ รถเบรกมาเลย โอ้ย ใจสั่นบึ้มแล้วอะ เดี๋ยวเนี่ยเหม็น เหม็นยาดม ไฟกะดับบาดนี้ ใส่พัดลมอันจำเป็น โอ้ ก็แฮงบ่จักนำแหล้ว ทางนี้นะ กูก็บอกลาว ใช่ กูว่านั่นได้จ้ะ กูก็ว่าเว้ากับป้าวอน เออ ผู้จักเดียวกัน ผู้ฮู้ กูก็ว่า มึงจะว่านั่นจ้ะ กูยังว่าบ่ได้ฮู้ 15 หา 20 บ่นะ ซักยายังว่าซักยาอันนั้น ยาส่วนเลือด ยาวินยาอันนี้เจ็บหัวอีกอย่าง เป็นยังไงบ่ตรงเจ้าคุณมันเต็มตี มันบอก มันกระแทกนะ ไข้ที่สัญญาณ พาไปโรงหมอพอแล้ว พาไปโรงหมอ ให้ แม่ทวอนแล้วไปนะ มีแต่ เอ้า เบิ่งหาสิโทรหาตะโกนกับมีแต่พาไปให้ใหญ่ก่อนจะไปโรงหมอ เออ เอาโลดเจ้านั่น บ่ว่ามันลาวจังไวแน่ นั่นแหละ แล้วพอจังซี่คือโทรหั่นเด้ เอาพอ โอ้ย โทรก็เผื่อเขาสิมา โลดป้าวอนยังเงินในเฮือน มาหาลุงวอนน่ะ พาไปโลดน่ะอยู่บ้านพุ้น มันเจ็บนี่นะ หมอเขาจะส่ง บ่ส่งก็ลาวซักยาแล้วก็ขอไปแล้วว่าป้าวอน ขอไปกุ แต่ว่าเจ้าก็สร้างว่าสิพาไปนี่บ่ แต่ลาวก็บ่ส่งก็ขอไปแล้วเฮ้ย ซักยากระจายให้ลาวเนาะ ก็ขอไป ก็ลาวสิห้าม เฮาก็บ่ได้ห้าม เฮาก็สิเอาไปโรงหมอใหญ่ เราก็บ่จักแนวเฮ็ดเนาะ ซักยาก็ซักแล้วมันก็บ่ไข้ เราก็บ่จักแนวเฮ็ดคือกัน เฮ้ย ลงกูสู้ชีวิตแต่ว่านี่กู แล้วแต่ แล้วแต่จะไปปากซองก็ไป แก่งกอกก็ไป แล้วแต่ มันสิ ไปปากซอง ไปปากซองมันใกล้ก่อน มันใกล้ ใกล้ ไปปากซองนี่นะ เพราะมันใกล้แน่ มันก็สิเจ็บ มันไปอีกแดะแดะกระแดน เฮ้ย เออ เอารถมาพาอีกหน่อยไปหาหมอแน่ ไปไวเลยสิ ฮะ ปากซอง ปากซองมาลูก หน่อยขันเฮ็ดเด้อสลา มา มา อยู่สุขศาลา พี่บอกแล้วแน่ เราก็ฮู้อยู่ว่าสุขศาลานี่นะ อยู่นอน เจ็บแฮงบ่ เป็นอะไร เจ็บหัว เจ็บหัว ห่วย ไปกวดเด้อ ย่านเลือดคั่งเด้อ มันเหม็น มันเหม็น มันเหม็นยาดม อย่าเอาใส่ อย่าเอาใส่ ถ้าใส่ลูกทำ หมดแล้ว ไปด้วยกันเลย โอ้ย บ่เว้านะ บ่เว้าแล้วกู เมื่อยนะ ว่ามันสิเจ็บมาเนี่ย มึงเนี่ยมันบ่ฮอดแม่นั่นน่ะนะ เดี๋ยวว่าก็แทะใส่ หัวกระแทกอัน